자, 얘들아, 함수 극한의 응용이라고 되어 있는데, 그 극한의 성질을 이용해서 푸는 부분이에요. 그쵸? 그래서 일단 이런 겁니다. 예를 들어, 두 함수가 있습니다. fx도 있고, gx라고 하는 두 함수가 있는데, 그 두 함수를 가지고, 이런 극한을 구했어. 근데 얘가 극한 값이 있네? 맞아? 지금 극한값을 줬다는 얘기잖아. 그럼 우리 지난 시간에 어떻게 배웠지? 얘가 이렇게 되어 있을 때 분모가 0이면 분자도 0이어야 된다라고 했었지. 0분의 0꼴 했어? 안 했어? 했어. 그러니까 이제 얘는 이 0분의 0꼴이라고 얘기를 하거나 뭐 무한대분의 무한대꼴 뭐 이렇게 얘기했을 때 다양하게 풀이했던 그 극한, 부정형의 극한을 풀이하는 방법이 있었잖아. 거기 안에서 극한값이 존재했다는 얘기는 분모가 0으로 간다면 무조건 분자도 0으로 갈 수밖에 없다. 이걸 활용하는 얘기인 거예요. 그래야 0분의 0이 돼가지고 약분할 거 약분하고 그렇게 문제를 풀었다. 이 얘기 아니야. 맞아? 맞아 안 맞아? 맞아요. 그 얘기예요. 그거를 지금 가지고 얘기를 하는 부분이죠. 됐습니까? 네. 그러면 반대로 다른 상황이야. 이 상황에서 다른 상황이야. 예를 들어 L이 0이 아니야. 일 때 0의 값이 안 나왔어? 그럼 0의 값이 안 나오면 또 똑같이 gx가 분자가 얘가 0으로 안 가. 그치? 얘가 0이 아니다라고 얘기를 했으니까. 맞습니까? 그러니까 무슨 말이냐면 얘가 0의 결과가 안 나오면 얘가 예시로 한번 보여줄게. 리미트 x를 a로 보낼 때 fx분의 gx가 3이야. 3이야. 그럼 생각해봐. 리미트 x를 a로 보낼 때 fx가 0이래. 그럼 분모가 0이 되는 게 말이 돼, 안 돼? 말이 안 되지. 그럼 얘도 무조건 분자가 0이 될 수밖에 없다, 이 말인 거야. 알겠어? 그러니까 분모가 0이면 무조건 분자가 뭐가 될 수밖에 없다? 0일 수밖에 없다. 그 얘기가 되겠습니다. 됐습니까? 그럼 봐봐. 이런 것에 대해서 또 이제 마지막으로 정리를 해보면 L이 0인 상황에서 예를 들어 얘가 0으로 갔어. 그럼 아까 내가 뭐라 그랬지? 분자가 0이 되면 무조건 0이 돼야 된다고 했지. 그럼 얘가 0인데 3이 나왔어. 그 말이 돼, 안 돼? 말이 안 된다는 거야. 그러면 무조건 분모도 뭐가 될 수밖에 없어? 또 0으로 갈 수밖에 없어. 이해됐어? 그 성질을 이용해서 문제를 푸는 것이다. 그런 얘기가 되는 겁니다. 돼요, 안 돼요? 네. 자, 그래서 함수의 극한의 대소관계는 문제를 풀면서 적용을 한번 해볼 건데, 그러니까 극한이라고 하는 거는 그 수에 가까워지는 것을 가지고서 어떤 함수에 도달을 하느냐, 어떤 함수값에 도달을 할까, 가까이에 갈까, 이런 얘기잖아, 그치? 그러면 이제 그래프에 대한 대소관계로 해석을 할 수도 있다. 이 얘기예요. 자, 필수 예제 13번으로 보겠습니다. 자, 1번 보시면 리미트 x 1로 갈 때 x-1분의 루트 a 플러스 x 마이너스 b는 4분의 1이래. 그 얘들아 생각을 해봐. 이제 문제를 풀이하는 방법을 설명하는 거야. 분모를 보세요. 분모가 얘 아닙니까? 그럼 분모가 어디로 가요? 0을 향해 가죠.
왜냐면 x-1은 다항함수니까 그냥 1 집어넣어도 된다 그랬잖아. 그럼 얘가 0으로 가. 그럼 분모가 0으로 가. 그럼 분자도 0. 무조건 0으로 갈 수밖에 없어. 그럼 분자를 해석했을 때 분모가 0으로 가니까 분자도 해석할 때 x를 1로 보내면 0이 될 수밖에 없다 라고 두는 거야. 그러면 루트 a 플러스 1 마이너스 b는 0이 되겠죠? 그럼 b는 얼마예요? 루트 a 플러스 1이 되는 거예요. 맞습니까? 네. 그럼 주어진 식은 다시 이렇게 바뀌어. 리미트 x 1로 갈 때 x 마이너스 1분의 루트 a 플러스 x b 자리에 얘를 집어넣는 거야. 그럼 무리식이 들어가 있는 극한은 어떻게 구한다? 근호가 포함되어 있는 식은 어떻게 구한다? 유리화한다. 유리화한다. 그럼 얘 유리화해야 돼. 분모 분자에 이렇게. 그럼 얘들아 리미트 x가 1로 갈 때 x 마이너스 1. 얘 유리화해서 나오는 형태가 a 플러스 x 빼기 a 플러스 1이고 분모에는 루트 a 플러스 x 루트 a 플러스 1이 곱해진 상황이야. 요까지 이해됐어? 그러면 얘가 x가 1로 갈 때 x 마이너스 1 분모는 요렇게 정리가 되어 있는 상황인 걸 우리는 확인했고요. 분자가요. 마이너스 a 마이너스 a x 마이너스 1이 돼버린다고. 그럼 x 마이너스 그렇죠. 없어져요. 그러면 얘는 리미트 x가 1로 갈 때인데 어차피 루트 들어가 있는 식 대입할 수 있잖아. 그지? 그래서 너는 어떤 극한이 나오냐면 루트 a 플러스 1 더하기 루트 a 플러스 1분의 1이 되는 값인 거야. 그럼 얘가 뭐야? 2 루트 a 플러스 1분의 1 아니야? 근데 걔가 4분의 1이랑 똑같았어. 왜? 여기 나왔잖아. 4분의 1이랑. 그럼 얘 어떻게 문제 풀어요? 2 루트 a 플러스 1 2 루트 a 플러스 1이 4입니다. 그럼 a는 얼마입니까? 3 나오는 거 보여요? a가 3이에요. 그럼 a 3 나왔어요. 그러면 b는 2 나오는 거 아니에요? 이렇게 쓰는 거예요. 풀 때마다 이래야 돼요? 그러니까 이거는 근데 사실 얘는 뭐야? 이렇게 풀이하는 방법이 정해져 있잖아. 알겠지? 2번도 똑같이 해볼게. 2번도 보시면 리미트 x가 2로 갈 때 x제곱 ax b x 마이너스 2는 3분의 1이야. 그럼 생각해봐. 얘들아. 분자가 이번엔 분자에 집중을 해볼게. 분자가 x2로 보낼 때 x 마이너스 2는 0 아니야? 그럼 분자가 0이 되면 분자가 0이 되면 결과는 0이 나와야 되는데 0이 아닌 수가 나왔어. 그 말은 뭐야? 분모도 0으로 갈 수밖에 없다 이 말인 거예요. 그럼 분모도 해석해. 분모도 리미트 x2로 갈 때 x제곱 플러스 ax 플러스 b가 0이 될 수밖에 없다. 그럼 뭐해? 얘 다항함수 아니야? 그럼 2를 어떻게 한다? 넣어요. 4, 2a, b가 되면서 b는 마이너스 2a 마이너스 4가 되는 거야. 그럼 주어진 식은 또 얘들아 주어진 식은 리미트 x가 2로 갈 때 x 마이너스 2가 분자 분모는 b 자리에 이렇게 넣는 거라고. 그럼 얘들아 얘가 인수분해가 돼. 돼, 안 돼? 되지? 1로. 그러면 주어진 식은 얘가 되는 거야. 없어진 거 찾았어? 못 찾았어? 근데 얘가 얼마를 가져야 돼? 3분의
가져야 된다니까? 그럼 다시 리미트 x 2로 갈 때 x 플러스 a 더하기 2분의 1은 3분의 1이라는 극한값을 갖습니다. 그렇죠. 그럼 4 더하기 a가 3이 나와야 된다는 얘기죠. a 얼마입니까? 마이너스 1입니다. 그럼 a 자리에 마이너스 1 넣으세요. 이렇게 나오죠. 됐어 안 됐어? 이게 핵심이야. 그래서 알겠어? 뭘 따져야 되는지 알겠어? 얘들아? 그러니까 분모가 0이 아닌데 분자가 0이야. 근데 극한값의 결과가 0이 안 나왔어. 그럼 얘는 무조건 0분의 0꼴이었다. 부정형이었다. 라고 해석을 하면서 문제 접근을 해야 된다. 그 얘기인 거라고요. 됐습니까? 돼, 안 돼? 자, 이번에 14번 가보세요. 다음 함수 fx가 리미트 x 무한으로 보냅니다. 이번엔 그랬을 때 2x제곱 플러스 x 플러스 1분의 fx라고 하는 극한값이 1이었고요. 리미트 x가 2로 갈 때에 x제곱 마이너스 x 마이너스 2 fx가 1이었습니다. 그래서 f0이 궁금해요. 자, 따지는 방법을 얘기해 주겠습니다. 얘들아, 무한으로 갈 때 지난 시간에 했어. 무한으로 갈 때 내가 극한값을 구할 수 있다는 얘기는 분모랑 분자랑 차수를 비교해 보는 거야. 무슨 말이냐면 어떤 극한을 무한으로 발산했어. 무한으로 보냈어. 그래서 분모가 있었고 분자가 있었는데 우리 얘를 세 가지 케이스로 분류해서 문제에 접근할 수 있었다고 그랬어. 어떻게 계산했었냐면 분자랑 분모랑 차수 비교했을 때 분모가 크면 얘는 무조건 0으로 수렴한다라고 얘기했어요. 분자랑 분모랑 차수가 같다고 얘기했을 때는 그 앞에 최고차항의 개수를 비교한다 그랬어요. 맞죠? 분자랑 분모랑 차수를 비교하는데 분자가 더 클 때는 무조건 무한대로 발생한다고 배웠어. 맞아? 그러면 나는 무한대로 극한을 보낼 건데 값이 나왔다는 얘기는 1번, 2번, 3번 케이스 중에서 누구야? 2번 케이스라는 거지. 1번 케이스는 0이 될 수밖에 없는데 얘가 0 아니었잖아. 그럼 fx는 결국에 몇 차식이라는 얘기야? 얘는 2차식이었다 이 말인 거야. 2차식. 2차식인데 2차식 기준에서도 누구? 최고차항 개수가 얼마? 여야 된다는 얘기죠. 왜? 2분의 2였기 때문에 1이라는 극한이 나왔다는 얘기야. 2분의 1이면 2분의 1이 나오겠지. 뭔 말인지 알겠어? 아, 그럼 fx라고 하는 형태는 2x제곱 플러스 ax 플러스 b구나. 일단 오늘 이것까지만 이해해도 된다고. 알겠어? 그럼 이렇게 놓고 a랑 b를 찾아야 돼. a랑 b를. 얘들아, 이렇게 놓고 a랑 b를 찾아야 돼. 그럼 가볼게. 이제 여기다 올리면 돼. 여기다 올린다. 자, 리미트 x가 2로 갈 때 x 마이너스 2, x 플러스 1 fx 자리에 2x제곱 플러스 ax 플러스 b로 놓고 그거 1이라고 세팅할 거야. 그럼 잘 봐. 분모가 어디로 가? x를 2로 보낼 때 분모가 어디로 가? 0으로 가지. 그러면 분모가 0으로 수렴해버리니까 분자도 어떻게 돼야 돼? 무조건 0으로 수렴해야지. 왜? 극한값이 존재했잖아. 그럼 얘는 리미트 x 2로 갈 때 2x제곱 플러스 ax 플러스 b가 어디로 수렴할 수밖에 없어? 0으로 수렴할 수밖에 없다고. 왜? 분모가 0으로 수렴하고 있으니까. 그럼 얘는 2는 4, 8 플러스 2a 플러스 b는 0이 될 거고 b는 마이너스 2a 마이너스 8 이렇게 되는 거야. 그러면 주어진 식 리미트 x 2로 갈 때 x 마이너스 2 x 플러스 1분의 b 자리에 이제 다시 얘를 넣으세요. 그럼 얘는 2x제곱 플러스 ax. 야, 규태야, 너 모자 벗으면 안 되니? 너 자고 있는 건지 내 수업 듣고 있는 건지 나 모르겠는데? 눈이 안 보여서? 모자 벗어.
모자를 벗던지 눈을 보이게 하던지. 1하고 2 쓰고 그 다음 어떻게 해야 돼? 얘가 인수분해 되는 모양을 찾아야 돼. 그럼 인수분해 되는 모양이 뭐야? 2랑 얘밖에 없단 이 말이에요. 왜? 마이너스 4? 여기 플러스 4 나올 거 아니야. 맞아? 그럼 주어진 식이 인수분해가 됐어. 분자가 인수분해가 됐어요. x-2, x 플러스 1, 그리고 주어진 식이 인수분해 된 모양이 x-2, 2x 플러스 a 더하기 4 이렇게요. 그게 1이었으면 좋겠어요. 그럼 분모 문제 0이 되게 하는 형태 없어진 거 아니야? 없어졌잖아. 분모 문제 0이 되게 하는 형태. 그럼 무슨 짓을 하면 돼? 넣기만 하면 되지. 그럼 얘는 3분의 얘 넣으면 뭐죠? 8 플러스 a. 그렇죠? 그게 1이에요. 그럼 a 얼마죠? 마이너스 5 나온다. 그럼 a가 마이너스 5가 된 순간 b가 얼마야? 그렇지. 그럼 a가 마이너스 5였으니까 a가 마이너스 5였으니까 fx라고 하는 식은 마이너스 5, 미안해. 2x 제곱 마이너스 5x b자리가 2가 된다. 됐어? 그럼 문제에서 f0을 물어봤지. 그럼 f0이 얼마야? 2죠, 2. 근데 이상해요? 왜 문제 풀이에는 a가 마이너스 2분의 1이에요? 나 못 틀렸어요? (4 플러스 2a가) 분자야? 3분의 4 플러스 2a. EX 플러스 A 플러스 4를 그 2로 빼면 돼요. 2x 뭐? 리미트 X는 2로 가서 X 플러스 2로 그러니까 EX 플러스 A 플러스 4 맞잖아요. 이거? 네, 그걸 2로 그냥 빼면 돼요. 아니다. 아니에요. 저거를 인수분해 하는 거 같아요. 2로 여기 빼가지고 X 플러스 X 플러스 A 이 X 마이너스 X 플러스 여기서 말하는 a랑 내가 쓴 a랑 다른 a네? 미안. 얘들아, 14번 풀이는 그냥 아예 인수분해 된 인수 정리를 이용한 거고 선생님은 fx를 그냥 정계한 식을 쓴 거야. 그러니까 여기서 선생님이 쓴 a랑 14번 풀이에서 쓴 a는 다른 a다. 알았지? 다른 a예요. 오케이, 넘어갑니다. 그래서 2가 나온다 이 말인 거죠. 자, 필수예제 15번으로 갑니다. 아니, 에어컨 틀었는데 왜 더워? 15번 보실게요. 이게 바로 함수 극한의 대소 관계야, 얘들아. 함수 극한의 대소 관계. 아까 선생님이 말했지. 극한은 함수 값은 아니지만 그 값에 유사하게 진행되는 값을 구하는 거잖아, 얘들아. 그렇기 때문에 예를 들어 이런 거야. 모든 실수 x에 대해서 fx랑 gx가 항상 이런 형태를 가져. 이런 형태를 가져. 근데 내가 gx라고 하는 함수의 극한을 찾았는데 그게 3이야. 그러면 내가 fx라고 하는 식의 완벽한 것을 모르지만 얘는 항상 얘가 이거니까 이렇게 되겠지. 3의 유사에 가겠지. 그러니까 그 얘기를 지금 풀이하고 싶다. 요 말이에요. 그럼 보실게요. 15번. 함수 fx가 모든 실수 x에 대해서 3x 제곱 플러스 2 x 제곱 플러스 x 마이너스 1 fx인데 그것이 3x 제곱 플러스 2 x 제곱 플러스 x 플러스 4 이런 대소 비교를 갖고 있습니다. 그랬을 때 리미트
x 무한으로 갈 때 fx 값이 궁금해요. 야, 그러면 내가 해야 되는 짓은 유일하게 뭐밖에 없냐면 이 모양을 맞춰주는 수밖에 없어. 그러니까 여기도 리미트 하고 여기도 리미트 하고 여기도 리미트 하는 수밖에 없다 이 말인 거야. 다 똑같이 무한으로. 알겠어? 그럼 나는 지금 최종적으로 얘를 구하는 게 나의 목적인데 얘랑 얘를 가지고 풀면 되잖아. 그럼 얘를 1번이라고 하고 얘를 2번이라고 해볼게. 그럼 편의상 원래 생략할 수 있지만 너네가 지금 어려워하니 한 번 다시 쓸게요. 3x제곱 플러스 2분의 x제곱 플러스 x 마이너스 1입니다. 무한으로 보낼 건데 분모랑 분자의 차수를 비교해봐. 분모 분자 차수가 어때? 같아. 그럼 어떻게 된다 그랬지? 그렇지. 최고차항의 개수의 값으로 뭐가 돼? 극한을 갖는다라고 배웠잖아. 그럼 얘 3분의 1로 수렴한다고 3분의 1. 왜? 분모 분자 차수가 똑같으니까. 원래 원칙은 무한으로 극한을 보낼 땐 분모의 최고차 x제곱으로 분모 분자를 나누어서 극한을 구하는 게 맞았어. 원래는. 근데 내가 편의로 풀 수 있는 방법을 설명을 해줬잖아. 그지? 자, 그럼 두 번째 극한 가볼게요. 두 번째 극한. 무한으로 보낼 거야, x를. 무한대 크게 보낼 거야. 그래서 3x제곱 플러스 2분의 x제곱 플러스 x 플러스 4로 쓴다고. 분모 문제 차수 어때? 똑같아. 그럼 똑같으면 어떻게 된다 그랬어, 극한이? 얘들아? 개수. 네. 그럼 얘 3분의 1로 뭐해? 3분의 1로 수렴하잖아. 그럼 너네 생각해봐, 얘들아. 아까 선생님이 얘기했지만. 얘가 3분의 1, 3분의 1로 다 수렴을 해버리니까 요 값도 3분의 1, 요 값도 3분의 1, 3분의 1, 3분의 1 사이에 있어. 그럼 얘는 뭘로 수렴할 수밖에 없니? 당연히 3분의 1이지. 아까 그 얘기라고. 무슨 말인지 알겠어? 이거예요, 이거. 자, 그럼 두 번째 가보자, 두 번째. 모든 양의 실수 x에 대해서 얘를 만족시킬 때 이게 궁금하대. 그럼 얘들아, 얘도 똑같아. 내가 알고 있는 형태는 얘밖에 없어. 그러면 지금 fx를 가지고 문제를 풀어 안 풀어? fx 가지고 문제 못 풀지. 나는 fx의 제곱이 필요한 거니까. 그럼 이 주어진 식을 어떻게 해줘야 돼? 제곱을 해줄 수밖에 없어. 3x 플러스 1제곱 fx 전체 제곱 3x 플러스 4제곱 이거 할 수밖에 없다니까? 맞아? 그럼 그 다음 또 무슨 짓 할 거야? 그 다음에 뭐 해줘야 돼? 내가 지금 얘 제곱한 이유가 뭐야? 아니야. 선생님이 지금 이걸 가지고서 문제 푼다 그랬는데 이걸 왜 내가 이 식을 얘를 여기다가 왜 제곱한 식을 다시 썼어? 아니야. 그거는 표면적인 거지. 내가 얘를 왜 제곱했는지 니네가 지금 알아야 되는 거야. 얘가 이걸 왜 제곱했어? 아니야, 거기 봐도 안 돼. 여기에 있잖아. 그냥 여기에 있는데? 여기 위에 줄에 있는데 그냥? 어? 당연하지. 구하는 게 fx 제곱 형태가 있기 때문에 제곱해준 거야. 무슨 말인지 알겠어? 그럼 그 다음에 뭐 해야 돼? fx 제곱까지 왔어. 그 다음에 뭐 해줘야 돼? 이 부등식에 그 다음 무슨 짓을 해야 돼, 그러면? x제곱분의 1로 나누는 거예요. 그 다음에 이 부등식을 x제곱분의 1로 나누는 거예요. 알겠어요? 왜 이 짓을 했어요? 주어진 식의 모양을 맞춰야 되잖아. 그럼 그 다음에 무슨 짓을 해야 돼? 그 다음에 해야 되는 게 뭐야? 내가 이 식까지 만들었어. 그 다음에 해야 되는 게 뭐야?
내가 이것까지 만들었어. 이 부등식까지 만들었어. 그 다음에 해야 되는 게 뭐야? 리미트 취하는 게 그 다음에 해야 되는 거지. 왜 리미트 취해야 돼? 얘가 구하라고 했으니까 얘를 찾기 위해서 얘 리미트 취하고 리미트 취하고 리미트 취하는 거 아니야? 그럼 여기 x 무한으로 간대요. 얘 극한값 뭐예요? 얘 극한값 뭐야? 그럼 얘는 어디로 갈까? 로 갈 수밖에 없지, 9로. 왜 수업을 안 들어? 하나의 흐름을 놓치면은 다 모르는 거야. 이거는 그냥 수력준단만 읽어도 할 수 있는 거야, 얘는. 하나의 흐름을 모르면 어떻게 해야 되는지 모르는 거잖아. 왜 집중 안 해? 왜 다른 생각하고 있어? 뭐 하고 있는 거야, 지금? 니네 34페이지에 24번 해봐. 답 뭐예요? 세제곱이죠. 2의 세제곱이 얼마야? 어떻게 풀어야 돼요? 설명해보세요. 얘들아, 어떻게 풀어야 돼? 설명해봐. 먼저 뭘? 부등식 전체를 다 세제곱해. 그지? 그 다음 뭐 해줘야 돼? x 세제곱 플러스 1로 다 나눠줘요. 얘들아. 흐름을 놓치면 안 돼.
극한이잖아. 극한은 뭐야? 계속 흘러가는 거야. 계속 연속되는 것들인데 연결지어서 생각해야 되는 건데 흐름을 놓치면 문제를 절대 못 풀어요. 내가 왜 이렇게 폭발해서 얘기했는지 니네 알고 있어야 돼, 지금. 그래서 15번에 필수예제 15번에 2번이랑 확인 체크 24번에 다 이 얘기가 있는 거야. 모든 양의 실수 x에 대해서. 양의 실수 x에 대해서 0으로 나눌 수 없기 때문에 0의 형태를 찾으면 안 되는 거니까. 알겠어요? 필수예제 16번 해볼게요. 오른쪽 그림과 같이 함수 y는 마이너스 ax제곱 플러스 a의 그래프와 x축으로 둘러싸인 부분에 정사각형이 내접하고 있습니다. 정사각형의 동그라미. 그럼 정사각형의 넓이를 SA라고 하겠다. 여기에 끊어주세요. SA라고 할 때 하고 끊어주세요. 그럼 나는 SA부터 구할 거예요. SA부터. 얘들아, 제일 먼저 해야 되는 짓은 뭐야? 정사각형의 넓이를 구하기 위해서 한 변의 길이를 찾는 게 제일 먼저 해야 되는 짓이야. 맞아? 그럼 한 변의 길이를 찾기 위해서 우리 요 점의 좌표를 t라고 두자. 그럼 얘는 뭐야? t, 뭐가 돼? t, 맞아요. 마이너스 a t제곱 플러스 a가 되죠. 맞아? 근데 난 지금 얘가 정사각형이라고 되어 있고 얘가 꼭지점의 좌표가 0,a였기 때문에 여기가 t면 여기가 t일 수밖에 없어. 맞아? 그럼 한 변의 길이가 뭐야? 2t. 그럼 여기도 2t라는 얘기죠. 그죠? 원래 중학교 3학년 2차 함수 그래프, 2차 함수 단원에서는 그걸 가지고 문제를 풀었을 건데 지금 여기에서는 뭘 얘기를 해주고 있습니까? 정사각형의 넓이가 궁금해요 라고 얘기하고 있는 거 아니에요? 그럼 나는 내가 t라고 하는 문자는 문제를 풀기 위해서 가져간 거잖아. 문제를 풀기 위해서 내가 도출해낸 거잖아. 그럼 얘는 이 t가 한 변의 길이어서 이렇게 두는 거야. 그럼 너는 at제곱 마이너스 2t 플러스 a는 0이 되면서 t에 대한 값을 찾아야 돼. 맞아? t를 데리고 문제를 풀어 안 풀어? t를 데리고 문제를 안 풀어. 왜? 나는 sa를 구해야 되잖아. 이 sa라고 하는 건 뭐야? a에 대한 식인 거야. 알겠어? 여기에 t가 속해 있으면 돼, 안 돼? 여기엔 t가 있으면 안 돼. 그럼 t를 어디서 구해? 여기서 구하지. 얘 인수분해 돼요, 안 돼요? 왜? A T제곱을 넘기고 맞아. 얘 플러스 얘가 마이너스? 땡큐. 얘들아, 이거 인수분해 돼요, 안 돼요? 안 돼요. 그럼 인수분해 안 되면 t의 값을 구하려고 할 때 어떻게 해야 돼요? 2차 방정식이 인수분해가 안 되는데 t에 대한 2차 방정식이 인수분해가 안 되는데 t의 값을 구해야 돼. 뭐 해야 돼? 근해 공식 써야지. 그럼 얘 짝수니까 짝수 공식 갈게요. t는 네? t는 a분의 짝수 공식이야. 마이너스 b 프라임 플러스 마이너스 루트 b 프라임 제곱 마이너스 ac. 요거죠? 맞아요? 그럼 내가 지금 t의 위치를 양수 쪽에 잡지 않았어? 그럼 얘가 둘 다 마이너스면 돼, 안 돼? 안 돼. 그럼 t 자리에 뭐냐? 마이너스 플러스 루트 1 플러스 a제곱이라고 두면 되겠죠? t가. 그럼 그 다음에 뭘 해요? 정사각형 넓이 구하면 되잖아. 얘들아. 이 정사각형 넓이 SA는 4t제곱을 찾으면 되는 거 아니에요? 그럼 나 t 해놨잖아요. 얘를 뭐 하면 돼요? 제곱해서 여기다 집어넣으면 되죠. t 제곱해서. 됐어? 근데 이 t 제곱을 했을 때 t는 양수인 것을 데리고 와서 제곱하는 거다.
플러스 마이너스로 둔 상태로 제곱해 안 해? 안 해. 그럼 제곱하게 되면 SA가 뭐가 나와? 아니야. 여기 풀이해 봐야 돼. T가 양수라고 했기 때문에 T는 A분의 마이너스 1 플러스 루트 1 플러스 A제곱으로 내가 뒀잖아요. 마이너스 안 데리고 간 거예요. 그죠? 그래서 4T 제곱이 내가 원하는 정사각형의 넓이였기 때문에 4T 제곱이 어떤 식의 결과가 나오냐면 A제곱분의 그 문제 마지막 세 번째 밑에서 세 번째 줄 봐봐. A제곱분의 4A제곱 플러스 8 마이너스 8 루트 1 플러스 A제곱 얘가 나와. 그럼 잘 봐. 지금 얘는 여러분들 책에는 정석된 풀이로 나와 있지만 SA가 A 제곱분의 4A제곱 플러스 8 마이너스 8 루트 1 플러스 A제곱이 나왔어 얘들아. 근데 나는 지금 이 SA를 뭐 하고 싶대? 극한을 구하고 싶대. 얘를 극한 구할 거야. A를 무한으로 보내서 그럼 무한으로 보내는데 분모랑 분자랑 차수 비교하면 되잖아. 분모 차수 몇 차? 분자 차수 몇 차? 얘 신경 써 안 써? 얘는 있으나 마나야. 왜? 얘가 기하급수적으로 커지는데 이 깔짝깔짝 거리는 애가 왜 중요해? 그지? 그러면 A제곱분의 4A제곱만 비교하면 되는 거네? 얼마? 이거라고 이거. 근데 원래 정석된 풀이는 뭐야? 분모가 무한으로 가고 있기 때문에 분모의 최고차항으로 분모 분자를 나눠서 계산하는 거에 원래 우리가 해야 되는 원칙이야. 근데 그거 말고 빠르게 계산할 수 있는 방법 내가 얘기해 줬잖아. 그래서 분모가 2차고 분자가 2차여서 뭐? 1분의 4였으니까? 가 된다 이 말인 거예요. 이해됐어요? 정리해 빨리. 정리하고 숙제 37, 38. 38까지.